괜찮아. 괜찮아. 20원 갖고 오지 마라. 너희들 지금 물품 분류하고 있니? 아, 물품 사용해가지고. 아, 싫어, 싫어. 어떻게 할지. 아주 뻔뻔한 스텝 들렸어. 아, 자, 플리마켓에서 팔 물건들을 아직까지 만들고 있냐, 지금? 안 힘든 사람 힘든 척 하지 야, 안 힘든 거 다 알아. 깎아주세요. 와, 장사 잘 됩니까? 너무 잘 되는데요. 아, 엄청 바쁘네요. 지금 집회 40짜리